寻婴儿会差女进食奥妙莲花香。7月里7月7老母哭儿泪悲涕。儿女迷向哪里去？寄去书信知不知？机传讯度于迷，世上真道只有一。有时儿女尽心练阴阳，练成金丹力。公园果满丹书照天风，绝为佛仙奇。8月里中秋节老母哭儿泪悲切。叹儿女将遭劫，因耳气震随了邪。老娘书信凭寄去，不参娘亦将书撇。你遭劫苦，娘心挂苦口，良言心切切。借机笔沙盘写，呼唤儿女先圆结。有志儿女速进步，公园好去朝金阙。9月里重阳天，老母哭儿泪不甘。傻儿女失本源，忘了本性被仙佛。一封书信唤不醒，坠在苦劫万万年。立天道驾慈传明，劝明讲度有缘。指望儿女脱苦恼，莫负娘的好心田。为众儿女泪难止，娘的心思急乱传。10月里立了冬，老母哭儿泪双倾。哭儿女不体情，竟把自己性命坑。一封书信不参悟，劳心劳力耗神经。三宝耗尽归阴府，往来轮回受苦情。立天道化群蒙，快登道暗恋千拱。采取三花顶中炼，舌尖甘露自春荣。乾坤交太生真体，10月道胎生天宫。儿女早醒求天道，失此机会遭劫凶。11月仲冬到，老娘哭儿泪悲号。儿女们那知晓，竟把娘恩义慨抛。书信寄来有多少？为何气却如草毛？本来信全昧了，准备劫来受苦熬。有缘儿女速登岸，劫来想修就晚了。老母喜的道德高，老母喜的道德高。12月整1年，老母盼儿心愁烦。儿和女妹心甜，为何一去不回还？想儿娘才写书信，儿女你竟忘老娘。你知贪恋假色相，难舍恩爱冤孽缠。大劫至甚伤惨，苦劫死的绝人烟。财产无恩爱，晚死坠地狱身难翻。皆为娘钱缺了，笑娘的书信撇一边。老母越想心烦恼，书信撕碎不度烦。停了渡，开了船，想修天道难上难。刀兵劫瘟疫染火，也烧来水也淹。罡风起太伤惨，天塌地陷人死完。当初渡你不回转，看看可怜不可怜？修道儿女升天去，自去逍遥为佛仙。不论老少男共女，不论富贵与贫寒。皆的天盘享快乐，再不叫你临苦烦。修道在世也安稳，半故俗情半修仙。娘差佛仙护佑你，大劫来时不爱咱。老母并无需言语，儿女不信迷凡间。听左道小人言，不修天道难还原。天堂地狱两条路，儿女个人打算盘。老娘切主难言，禁止短话长写不全。唯望儿女把船上，儿女的安娘心安。还加绝路界乱民，佛子细参黄庭经。欲扫尘缘心仙境，看破假象终成空。气不妄动能伏虎，心不妄动降的龙。
止于至善极乐国境及生动元阳生。采取抽天乾坤太臭皮囊里产仙童。九转丹诀切要与外而至和内至中。是真元人才惊醒一见书信将传灯。立志脱了家和所性命双修超攀龙。在世能孝父和母道成义孝老无生。不负老母疼儿女日月既殊幻于蒙。htt 皇母家书。吾生母写书一封情传育儿女之音。为儿女东土受灾刀兵临瘟疫染身。快回新修持一贯龙华会好见娘亲。正月里是新春老母哭儿泪湿巾。儿女们入迷津